Златоград? Сега. Да. Златоград слави с културен туризъм, който се извършва от 10 на години, който включва няколко работилници, музеи, традиционно кафе на пясък. Το Ζλατογρад θυμίζεται για την παράδοση και για τα παραδοσιακά εργαστήρια που έχουμε στη πόλη μας. С цел да задържим по-дълго време туристите, Το κάνουμε αυτό για να κρατήσουμε για πιο πολύ καιρό τους τουρίστες που έρχονται στη πόλη. да се даде по-големи възможности за отдих. Να κάνουμε κάτι για να ξεκουράζεται ο άνθρωπος, να παίρνει ενέργεια και ζωή. Развиваме в момента спа туризъм, който се организира в два спа центъра с вътрешен басейн, с възможности за масажи, парна баня, сауна, τангέντορ. Αυτό που προσφέρουμε εδώ στους επισκέπτες μας είναι στα δύο ξενοδοχεία που υπάρχουν με εσωτερική και εξωτερική πισίνα. Το σπα που λειτουργεί με μασάζ, με ταγκέντορ, με τουρκικό μπάνιο, χαμάμ και με σάουνες, την Ολλανδική σάουνα κτλ. Είναι όλα για να μπορέσουμε να τραβήξουμε τον κόσμο και να περάσει όμορφα και ωραία σε εμάς. Надявам се, че с културен туризъм, спа туризъм ще привлечем повече гости от страната, от чужбина, най-вече от Гърция. Με τον παραδοσιακό τρόπο που δουλεύουμε, ευχόμαστε και πιστεύουμε ότι θα τραβήξουμε τουρισμό όχι μόνο από την Ελλάδα αλλά και από όλες άλλες χώρες.